অলপ খাড়া করবে, অলপ খাড়া করবে, অঁ একদম বঢ়িয়া, মাৰি দে এই অসমৰ মিস্ত্ৰী, মাৰি দে। তো এইটো কিবাটো ল, এই দৌপাত দে, দৌপাত দে, দৌপাত দে, এই ইমান কাষডাল নাই দেখোন, লৈ থাকিব, এইডাল টানি মাৰি দে, নহয় নহয় এইডাল এইডাল আৰু কোন দূৰ থকাডাল, একেবাৰে শেষৰডাল, শেষৰ ছিক্সটিনডাল, অঁ সেইডাল সেইডাল বেণ্ড কৰি দে, সেইডাল বেণ্ড কৰি ধৰি ৰাখিব, ये इंसान से भी लंबा कैंची है, देखो इतना बड़ा कैंची, एक कोन्याक मिस्त्री है, असमी मिस्त्री, एक बिहारी मिस्त्री है, ये कैंची का लंबाई है 25 फीट, इधर आदमी रहता है, সুমিলর কথা পাতা হয় সেইটো মত যায়, সেইটো মত লৈ যাবি না, বাহারে যাই থাকিবি, যাই থাকিবি, অঁ লাষ্ট লাষ্ট, এইফালে মাথা, এইফালে ৱালৰ মাথাটো মিলালে, আৰু যাব, আৰু যাব, আৰু আজি প্ৰথমবাৰৰ কাৰণে আমি কেঞ্চি ফিটিং কৰা দেখাই আছো দেই মোৰ ভিডিঅ'ত, লেকিন একই সাইড মারতে রয়ে না, গির জায়গা রে, পকড়না পড়তা হ্যাঁ, কোনিয়াক মিস্ত্রি কে করে দেখতা হ্যাঁ, সিমেন্ট মশলা কাম করতে হয় নাকি, লুকিয়ে দেখিয়ে নাকি, ये देखिए देखिए कथा है, इसको खुटा सुता ऐसा सीधा करके बांधना पड़ता है, एकदम सीधा निकालना पड़ता है, हम लोग बारिश में काम करें, भीग भीग के काम करें, बहुत मेहनत वाले लोग हैं, ये कोनियागंज में बहुत बात करता है, बहुत बारिश में देखो फोन भी भीग रहा है, हमारा डिस्प्ले में पानी घुस गया, फोन कर